ครับ สวัสดีครับพี่น้องครับ มื้อนี้ช่องศักดิ์ศรีคนเกษตรแห่งที่ราบสูงนะครับ บ่าวศักดิ์ศรีพาพี่น้องมาเบิ่งการเปลี่ยนแปลงที่นานะครับ มาปลูกหอมเลยยอดนิยมในขณะนี้นะครับ สร้างผลผลิตได้ต่อเนื่อง เป็นหอมที่มีอายุสั้น ปลูกได้เบิดปีที่ชาติ หน้าฟอกหน้าฝนบ่ได้ห่วงครับพี่น้องครับ ถือว่าเป็นหอมที่ตอบโจทย์ครัวเรือนและกะการบริโภคพอสมควรเลยครับ ที่สำคัญราคานี่แน่นอนแฮงอีหลี การปลูกก็ง่ายๆ เพิ่นว่า อ้ายเพิ่นว่าจั่งซี้ มีวิธีการดูแล เฮ็ดตามเพิ่นได้ผลผลิตแน่นอน ก่อนอื่นเฮามาอยู่ที่แปลงหอมของพี่บุญเชิดเนาะครับ มาสวัสดีเจ้าของแปลงเพิ่นซะก่อน ครับ สวัสดีครับอ้ายครับ ครับ สวัสดีครับ พี่บุญเชิด ทองอ้วนเนาะครับเนาะ ครับผม ครับ พิกัดบ้านแขมใต้ ตำบลบ้านแขม อำเภอพิบูล จังหวัดอุบลราชธานี เจ้าเก่าของเฮานะครับ ปลูกหลายชนิดหลายอย่าง มื้อนี้เฮาสิมาชมแปลงหอมบัวเลย ตัวนี้เลยครับพี่น้อง เลยกับแบ่งท่อกันเดียวนี่ โอ้ ทั้งเบิดนี่แปลงนี่ประมาณจักไร่ครับผม ก็ไร่กว่าๆ ไร่กว่าๆ หน่อยหนึ่ง มีทั้งหอมเลย หอมแบ่ง แม่น โอ้ ลองเบิ่งอันใดมันสิทนสภาพแล้งกว่ากันนะ ครับ เดือนนี้เดือนเมษา เอ้ย มีนา มีนาก็ถือว่าฮ้อนระอุครับพี่น้อง ครับ แต่ว่าผักหอมบัวเฮานี่มันบ่มักฮ้อน เฮาเลยหาวิธีจัดการกับมัน ครับ จั่งใดมันจั่งสิรอด โอ้ เฮาเห็นนำกันหลายๆ คนก็ บางคนก็บ่รอดพี่น้อง หดแต่น้ำทั้งหน้ามัน ครับ มันก็บ่ขึ้นเนาะ มันทนฮ้อนบ่ได้ แต่อยู่นี่มันมีเทคนิคการให้น้ำ ครับอ้าย การให้น้ำเฮาสิไปหดแบบปกติบ่ได้เด้อพี่น้อง บ่คือหน้าหนาว หน้าหนาว หดปกตินี่คือจั่งใดก็อ้าย หดทั้งหน้ามันจั่งซี้ติ โอ้ นี่หดไปจั่งซี้ ครับ มันสิดูด ความแห้งแล้งมันสิดูดระเหยออกเบิด ครับ ผักหอมก็สิแคะสิแก่นก็สิบ่ขึ้น ครับ งานบ่แตกหัวยอดเลย ก็ โอ้ ถือว่าเอาใจยากแน่อยู่ ถ้าสำหรับอากาศเปลี่ยนแปลงคือสิบ่คือหน้าหนาว หน้าหนาวเป็นจั่งใดบัดนี้ โอ้ หน้าหนาวนี่มันสุดยอดอีหลีพี่น้อง เฮ็ดง่าย โอ้ เฮ็ดง่ายขายยาก เอ้า โอ้ เฮ็ดง่ายแต่ว่าขายยากพร้อม แม่น ไผก็เฮ็ดได้เนาะ ขายยากหมายถึงว่าราคามันบ่ปานใดนะ ราคาบ่ปานใด เออ มัน ครับ ก็ตามฤดูกาลมันเนาะ เอาละ สำหรับหอมบัวเลยของอ้ายเดี๋ยวบัดนี้ อ้ายปล่อยให้พี่น้องเกษตรกรในราคาแบ่งปันนี่หลายปานใด ถามก่อนได้ครับนี่ 120 คือเก่าพี่น้อง 120 โอ้ ยังราคาเดิมเลยครับพ่อแม่พี่น้องอยู่ แม่น ยากปานใดก็ราคาเดิมพี่น้อง เป็นหยังจั่งขายราคานี่ครับ เพราะว่าปกติมันคือจั่งสองใบแดง มันก็เฮาไปซื้อเนาะ เฮาก็ลุ้นคือกัน โอ้ย เพิ่นสิลดให้บ่น้อ ลดให้บ่น้อเนาะ โอ้ เกษตรกรก็อยากเฮ็ดอิหยังที่ราคาบ่แพงเนาะ ครับอ้าย ราคาพอไปมาได้ โอ้ ก็คือเห็นใจเพิ่นใจเฮา อาชีพเดียวกัน ก็เลยว่า เออ ส่ำนี้ก็เอาละ ว่าซั่น ครับ เขาก็ซื้อพันธุ์มาก็แพงแน่คือกันเด้ มันอึดเนาะ แพง เพราะว่าตัวนี้มันในช่องทางต่างๆ มันสองใบแดงนะครับ แม่น คือบางฤดูกาลบางหันก็ ครับ พี่น้องเอา ตามใจลูกค้าเนาะ เบิดแล่นหาพันธุ์จน โอ้ รอบบางหันนี่ปลูกประมาณสี่แถว สี่คู่ใหญ่ๆ ครับ คราวเดียวเบิดครับพี่น้องครับ ครับ มันก็เลย โอ้ หาพันธุ์ค่อนข้างยากแน่ ก็ได้มาสี่ห้าร่องอยู่ดอก สี่ห้าร่องแล้วก็ขยายไปเรื่อยๆ ขออนุญาตสอบถามหน่อยครับอ้าย ว่ามันอายุจักเดือนแล้วที่เฮาเห็นอยู่ในขณะนี้ ก็วันที่ 8 นี่ ตัวนั้นได้ 2 เดือน วันที่ 8 ตัวนี้ก็ลดหลั่นลงมาอาทิตย์หนึ่ง ก็สิ แม่น โอ้ ครับผม เดือนกว่าทั้งสองแปลง บ่ทันถึง 2 เดือน ยังอยู่ รอบแรกแปลงนั่นที่เห็นนั่นก็คือวันที่ 8 จั่งสิได้ 2 เดือน แม่น ตัวนี้วันที่ 8 ครับ ก็เลยว่าอาจจะหลังสงกรานต์ว่าเจ้าพี่น้องยังสิส่ง เพราะว่าเฮาสิเอา ครับ ปุ๋ยเอาหยังใส่บำรุงอีก โอ้ ให้มันลงหัวเลย นั่นล่ะ อันนี้นะ ให้มันลงหัวกว่านี้ก่อน อันนี้ขออนุญาตถามอีกเด้อครับอ้าย วันที่ 8 สิพอ 2 เดือน อ้ายใส่จักหัวมันคือกอมหึมาครับ ครับพุ้นนะ ก็หัวเดียวคือเก่านะ เพราะว่าพันธุ์เฮาหายากเนาะ เวลาปลูก พี่น้องได้สายพันธุ์ไปแล้ว ให้ปลูกหัวเดียว ก็เบิ่งพี่น้อง เวลาแกะนี่ ถ้ามันเอาออกยาก เฮาก็ใส่สองก็ได้ ครับ อย่าไปบังคับมันนะ มันสิอันนี้ แต่ว่าปลูกช่วงหน้าฝนมันสิอันนี้ดอกพี่น้อง ครับ มันสิไปไวกว่านี้อยู่ กับมันสิบ่เป็นดอกบัดนี้ ครับ เพราะว่าเฮาเอาช่วงหน้าหนาวมา มันยัง มันก็มีดอกแน่อยู่เนาะ เพราะว่ามันถูกกระตุ้นไว้ตั้งแต่หน้าหนาว มาปลูกนี่ก็เป็นดอก เห็นบ่นะ การเป็นดอกนี่คือการหยุด ดอกหนึ่งก็คือหน่อหนึ่งเนาะ ครับ หน่อหนึ่งมันก็หายไปแล้ว แทนที่มันสิได้สร้างไว้อีก โอ้ นี่คือปัญหากับธรรมชาติของมัน เป็นธรรมชาติของหอมบัวเลย แม่น พ่อ มันถูกกระตุ้นตอนหน้าหนาวแล้ว มาปลูกนี่มันก็ยังเป็นอยู่ เฮ็ดจั่งใดบัดนี้ ก็ มีการแก้ วิธีแก้บ่ครับ ก็พี่น้องให้เด็ดสิเด้อ อย่าไปเด็ดต่ำ ถ้าเด็ดต่ำเวลาเฮาหดน้ำไปมันสิเน่านะ เด็ดมันผี โอ้ย ให้เด็ดดอกเด้อ เห็นบ่ครับอ้าย แม่นๆ โอ้ นี่ผมก็นึกว่าต้องเด็ดต่ำ เด็ดต่ำนี่เฮาก็เคยเด็ดอยู่ แต่ว่ามันเน่าพี่น้อง เฮาหดน้ำ น้ำเข้ามันสิเน่า นี่ ถ้าอยากให้มันกองาม มันกอใหญ่ไปเรื่อยๆ แม้หน้าร้อนหน้าหยังก็ตามแต่ ให้เด็ดสูงไว้ก่อน แม่น เด็ดแค่ซ้อมดอกเพิ่นถิ่มบ่ครับอ้าย แม่น นี่ ให้มัน ทีแรกเฮาว่ามันสิเด็ดให้มันต่ำๆ ให้มันหายไปเลย ครับ มันบ่ดีพี่น้อง มันเน่า เวลาเฮาหดน้ำไป มันสิเน่า มันสิ โอ้ เอาน้ำเข้านั่นจั่งซี้ น้ำเข้าไปในกอมันเลยบ่ แม่น โตมันนี่มันสิลำใหญ่แม่นบ่นี่ ครับผม มันโป่งบ่อ้าย มันโป่ง มันโป่งนี่ โอ้ น้ำเข้าจั่งซี้นี่ ครับ มันสิลงไปมันก็สิเน่า มันบ่ดีนะ เอาไปจั่งซี้โลด เอาแต่ดอกมัน แต่ว่าหน้าฝนสิบ่มีพี่น้อง มีแต่กอละบัดนี้ ครับ ถ้าเฮาไปปลูกช่วงพฤษภานี่ มีแต่กอแตกใหญ่แฮง โอ้ ช่วงนั้น แต่ช่วงพฤษภานี่เพิ่นมากแฮง แม่น แม่น ครับอ้าย ละไร่หนึ่งนี่ ใส่ขี้งัวหรือว่าขี้ไก่นำบ่ครับ ในการปรับปรุงดิน ตัวนี้เฮาเป็นสวนพริกเก่าเนาะ เฮาก็เลยได้ประหยัดไอ้ฝุ่นแหน่จักหน่อยอยู่ ใส่อันละสอบก็นี่ โอ้ย ก็มาเพิ่ม ปุ๋ยบ่ อันละสอบ แม่น แม่น ปุ๋ยหรือขี้ไก่ ขี้ไก่ ขี้ไก่ ปุ๋ยนี่แฮง ตอนนี้ใส่ปุ๋ยนำอยู่เด้อพี่น้อง เพราะว่าอยากให้มันดก ขี้ไก่ แม่น คู่ละสอบ คู่ละสอบหมายความว่าเฮามีฝุ่นเก่าอยู่แล้วนะ โอ้ เฮามีความอุดมสมบูรณ์อยู่บางส่วนอยู่แล้ว แม่น เฮาก็เลยใส่ขี้ไก่แค่สอบเดียว ย้ายบาง ๆ แม่น มันฮ้อนหน้านี่ มันฮ้อน ขี้ไก่มันอาจสิฮ้อน มันหาก เห็นบ่นั่นๆๆ ให้พี่น้องเบิ่งแหน่นะ เอา ทางนั้นเป็นจั่งใดบัดนี้ เพิ่งปลูกบ่นี่ บ่ เฮา อันเก่ามันย้านบ่งามเลยใส่ฝุ่นหลาย เห็นบ่พี่น้องนะ โอ้ ทั้งๆที่พันธุ์ดีขนาดเด้อ ตัวนั้น พันธุ์หัวบักใหญ่ ตัวนั้นเพิ่มฝุ่นเข้าไปหลาย สิเป็นสภาพดังที่เห็นนะครับ พี่น้องครับ อยากให้มันงามไว้ ครับ เห็นบ่ ตัวมันขึ้นได้งามๆ ตัว นี่ๆ มันเข้มนะ ตัวมันเข้มมันก็ อันนี้คือการลองผิดลองถูกให้เบิ่งแล้ว แม่น คือคู่นี่ประมาณ 40 เมตรนี่ ให้ใส่แค่กระสอบเดียวขี้ไก่ แม่นบ่ ประมาณนั้นบ่ แม่นๆ เฮาใส่ให้มันแข็งแรงแล้วก่อน เฮาจึงไปเพิ่มอีกทีนะ โอ้ บ่แม่นว่าไปคลุก นี่ๆ คลุกตอน ตัวนี้คลุกผสมแต่น้อยๆ แต่เตรียมดินด้วยนะ แต่เตรียมดิน เข้มแบบ เห็นบ่ อ๋อ แสดงว่าตอนเตรียมดินก็บ่ได้ใส่อีหยังหลายตินี่ บ่ บางคนเขาบ่ใส่ส่ำใด ให้มันติดซะก่อน จั่งค่อยเพิ่มทีละนิดละนิด อย่าใจร้อนพี่น้อง อย่าใจร้อน โอ้ย ใจร้อน เกือบแม่นผมแล้ว แต่ผมเอาไปปลูกก็ใส่คืออ้ายว่าพูนๆ เป็นแนวนั้นแม่นบ่ แม่น ที่จริงพันธุ์นั่นเป็นพันธุ์ที่ดีที่สุดเด้ ครับ สั่งสวนจากสวนคุณภาพเพิ่น 2,000 กว่าบาท เห็นบ่ สองแถวนี่ เรียบร้อยเลยเนาะครับเนาะ แต่ว่าก็บ่เป็นหยัง ฟื้นบ่ ฟื้นอยู่ หั้นโดน ต้องใช้เวลา ใช้เวลาอีก โอ้ นะครับ พี่น้องครับ แต่ถ้าอยากเฮ็ดให้มุกๆ แนวนี้ ใส่ขี้ไก่แค่หนึ่งกระสอบต่อหนึ่งคู่ประมาณ 40-50 เมตรพู้นล่ะครับ พี่น้อง ตอนนี้เฮาหยอดปุ๋ยนำอยู่เลยพี่น้อง อยากให้มันลงหัวนะ เอาเป็นปุ๋ยหยัง บอกให้ฟังหน่อยติล่ะอ้าย ปุ๋ยก็ปุ๋ยสูตร 17 หรืออิหยังก็ โอ้ย ปุ๋ยนี่บำรุงอิหยังครับ ที่เอามานี่ บำรุงทั้งหัวทั้งอันนี้นะ ครับ เห็นบ่ เฮ็ดสวนบ่ค่อยใส่ปุ๋ยก็เลย โอ้ บ่ได้ใส่หลาย เบิดเป็นสอบพู้นบ่ บ่แล้ว อันนี้อันละถ้วย แตงละถ้วย คู่ละถ้วย แม่นๆ หยอด ถ้าจื่อได้นั่นทักมาบอกบ่าวศักดิ์ศรีแหน่เด้อ สิได้ลงคอมเมนต์ให้เบิ่ง เดี๋ยวสิไปเบิ่ง เบิ่งอยู่อันนี้ เบิ่งว่าสูตรปุ๋ยอยู่เฮือนมันสูตรหยัง แม่นๆ พี่น้องเฮาสิได้ฮู้นะ เพราะว่าคือจั่งว่าอ้ายเราบ่ค่อยใส่สูตร แล้วก็เป็นหยังนี่ จำเป็นอยู่ว่าการคลุมดินนี่ บ่คลุมได้บ่นี่อ้าย หน้าแล้งเฮาต้องคลุมเนาะ สำคัญบ่ครับผม แม่นๆ บ่คลุมบ่ได้ ความชื้นมัน เห็นบ่ วิธีให้น้ำเฮาเห็นบ่นี่ แล่นนำร่อง มันสิได้ซุ่มไปเบิด ครับ นี่บ่ เอาน้ำเข้าร่องนี่บ่ครับ แล่นสูบน้ำเข้าร่องเลย โอ้ ถ้าเฮ็ดไปหดจั่งซี้ หน้าแล้งมันสิระเหยขึ้น ครับ โอ้ หน้าดินมันก็สิ มันสิแห้งแฮง มันก็ฮ้อนแฮง เห็นบ่ หญ้า ครับ เฮาก็ปล่อยซะก่อน แล้วมันคือมีหญ้าหลายแท้บัดตานี่ ปล่อยให้มันอันนี้ซะก่อน ดูแลซึ่งกันและกันซะก่อน โอ้ ปล่อยเพิ่นซะก่อน เอา แม่น ดูแลเอาแต่เทิงแปลงนี่อย่างเดียวพอ แม่น ตอนนี้ เพราะว่ามันฮ้อนแฮงเนาะ ต้องซอยกันระบายความร้อนนำ แม่นอยู่ดอก ตอนนี้ถ่ายวิดีโอให้พี่น้องเพิ่นเบิ่งนี่ เหี่ยแตกเหี่ยแตนเลยครับอ้าย เป็นโพด ฮ้อนแฮง แม่นๆ ก็เลยต้องมีหญ้านำ มีถึงเวลามันอันนี้เฮาก็ตัดออกได้คือเก่า แต่ว่าในแปลงบ่ให้มีเด้อล่ะ ครับอ้าย ในแปลงบ่ให้มี โอ้ ในคอกนี่ มีแต่ทั้งคอกเนาะอ้ายเนาะ แม่น ทั้งแปลงนี่สิแปนเดือดเติดอยู่พุ้นนะ ก็เอาเรื่องอยู่พี่น้อง หน้าแล้งนี่ก็ถือว่าถ้าบ่เข้าใจมันก็อันนี้แน่อยู่ ครับ แต่ว่าก็ปลูกในเข่งในหยังเป็นจั่งใดอ้าย ไคบ่ ปลูกในเข่งก็ง่ายดีเลย ปลูกในเข่งนี่เหมาะหน้าฝนแฮง ครับ เหมาะกับหน้าฝน เพราะมันระบายน้ำได้ดี ก็จะลองเบิ่งเอาหน้าฝนเนาะ แม่นแม่น แต่ว่าตอนนี้นั่นจริง ถ้าผู้ที่จองไว้กับพี่บุญเชิดตอนนี้รู้สึกว่าสิมีหลายแฮง ช่วงใดครับสิเป็นช่วงที่สิส่งต้นพันธุ์ให้พี่น้องเกษตรกร ที่แรกนัดเพิ่นต้นเดือนเนาะ ครับ มันก็บ่คือหน้าหนาวพี่น้อง หน้านี้มันก็ชะลออายุมัน คือความงามมันบ่ได้เร่งขึ้นคือหน้าหนาวนะ โอ้ มันมีการหยุดการชะลออยู่ บางครั้งมื้อร้อนแฮงก็บ่ค่อยอันนี้ ครับ บ่ค่อยเจริญเติบโตปานใด ก็เลยอยากเลทเวลาไปอีกจักหน่อยอยู่ เป็นช่วงหลังสงกรานต์เนาะ แม่น สิพอดี สิเพิ่มปุ๋ยอีกจักหน่อย ให้เพิ่นสะสมอาหารไว้ในหัวหลายๆ นะ ครับ เวลาพี่น้องไปปลูกมันสิได้ตัดแตกขึ้นเลย โอ้ บ่ได้อันนี้ ครับ ให้เพิ่นเก็บกักตุนอาหารไว้นำหัวนำอันนี้เพิ่น ไปปลูกมันจั่งขึ้นไว ครับ โลละ 120 กิโลซะ เอ้ย 120 บาท ก็สามารถจับจองมาได้ ตอนนี้ก็คือสิปล่อยออกได้ประมาณสามสี่คู่เนาะครับ เพราะว่าที่เหลือเห็นนี่มันบ่แม่นหอมชนิดเดียวกันเบิดแม่นบ่นี่ ก็พุ้น สามคู่พุ้นก็แม่นอันเดียวกัน ครับ ฝั่งนี้ใกล้ๆ นี่อาจจะเป็นหอมแบ่งเนาะครับเนาะ แม่น ตัวนี้หอมแบ่ง ตัวนี้หอมแบ่งนะครับ มีหลายหอมบัวเลยนี่ปลูกในนี่ได้ ครับ ก็ให้นี่ซะก่อนพี่น้อง ให้มันได้อันนี้ซะก่อน ได้เวลา เลทเวลาอีกจักหน่อย เดี๋ยวบ่าวสีสิเข้ามาอัปเดตให้พี่น้องเบิ่งก่อนที่สิสั่งซื้ออยู่ดอก เพิ่มปุ๋ยเพิ่มหยังให้เพิ่นงามๆ ครับ กว่านี้ เดี๋ยวให้เพิ่นงามๆ เวลาไปปลูกให้มันตัดกันเลยนะ บ่ต้องไปหลังไป เวลาที่เอาไปปลูกนี่ ขออนุญาตสอบถามแหน่หน่อยหนึ่ง ไอ้ระหว่างหัวใหญ่กับหัวน้อยนี่ สำหรับพี่บุญเชิดว่าแล้ว หัวตัวใดสิให้ผลผลิตหรือว่าไปปลูกแล้วสิแตกกอดีกว่ากัน มันก็ดีคนละอย่างพี่น้อง บ่ครับ หัวน้อยเฮาก็ได้หลายเนาะ ครับ หมายความว่าไปปลูกเฮาก็ได้หลาย ตั้งกิโลหนึ่ง แต่ว่าหัวใหญ่เวลาไปปลูก เวลามันแตกออกมามันก็แตกกอไว มันก็ดีคนละอย่าง โอ้ ข้อสำคัญวิธีการปลูก ครับ มีลูกค้าบางคนไปปลูกแล้วมันตาย ครับ ตายเบิด โอ้โห วิธีมีจั่งใดก็บ่ฮู้ วิธีแต่ละคนบ่คือกันเนาะ เฮาก็สิบ่ได้ฮู้วิธีนำเพิ่นเนาะ คือเข้มนี่บ่ได้เลยแม่นบ่อ้าย ใส่เข้ม บ่ได้ แรกๆ นี่อย่าเพิ่งไปอันนี้ ครับ คอย ระวังติด คอยเติมไปทีละนิดละหน่อยนะ เฮาสิไปให้มัน ใส่มันกินทีเดียวนี่บ่ได้พี่น้อง โอ้ มันเป็นอย่างนี้ก็หอมอยู่ ครับบ่แม่นว่าอยากให้เพิ่นงามหลาย แม่นๆ ใส่แต่ทีแรกแบบหนาแน่นเลย บาง ตัวนั้นสิ เทื่อมันกินบ่ได้ เฮาก็บ่ ครับ ให้มันกินเนาะ มันก็เข้มหากเปื่อย ครับ บางคนก็บ่มีสิกินก็เฮ็ดอันแบ่งหยังบ่งามจักเทื่อนะ ก็ต้องให้จังหวะมัน วิธีมัน ระยะมันต้องการกิน เฮาก็เลี้ยงไป ครับ ระยะมันบ่ทันอันนี้ เฮาก็ปล่อยเลี้ยงไปให้หากมันออกซะก่อน ให้เพิ่นติดซะก่อน เฮาจั่งใส่ปุ๋ย แม่น ปล่อยขึ้นไปทีละนิดทีละนิดนะ ใจเย็นหน่อยเนาะ ใจเย็นแล้วก็สังเกต ครับ เลย ถึงเวลามันเฮาจัดการเลยบาดนี้ แต่ว่าส่ำใดส่ำหนึ่งเพิ่นสัดขึ้นเลยเด้เนาะ ต้นอันนี้เนาะ สัดขึ้นเลย แต่ว่านี่เพิ่นถือฮ้อนแฮง ไป แต่ว่าก็บ่เป็นหยัง เพิ่นสะสมอาหารไว้นำหัวเพิ่น ครับ เฮาก็มาไอ้ลอกกาบแนวนี้ เออ ต้องลอกบ่อยปานใดครับ สัปดาห์หนึ่งบ่ เทื่อหนึ่งหรือหลายกว่านั้น ถ้าหน้าหนาวนี่บ่อยอยู่ เพราะมันแตกอัน ครับ แตกกอมันไว หน้าฮ้อนนี่ หน้าฮ้อน หน้าฮ้อนนี่เฮาสิบ่ค่อยได้ลอกปานใด เพราะว่าการแตกกอของเพิ่นนี่สิช้ากว่าหน้าหนาว ครับผม คันคือมันใหญ่มันก็งะออกจังซี่เนาะ ครับ ถ้ามันบ่มีการแตกโตมันก็บ่ได้งะออก เฮาก็บ่ได้แกะ มันก็ โอ้ เออ ถ้าใหญ่ไวแฮงก็สิได้มาแกะดู แม่นๆ แต่ละฤดูมันบ่คือกันพี่น้อง แต่ละฤดู ถ้า นะครับ ฤดูฝนนี่มันสิแตกใหญ่แฮงฤดูฝนนี่ ครับ แต่ว่ามันสิบ่ยาวคือฤดูหนาว โอ้ ยาวสูงงาม ครับ ก็ได้ทุกฤดูอยู่พี่น้อง ได้ทุกฤดู แต่ว่าฤดูแล้งนี่ก็สำคัญแฮง เอาให้ ต้องเรียนรู้เพิ่นให้ ต้องเรียนรู้เนาะ แม่น ๆ ครับ ก็สิฮู้ผลกันอีกเทื่อนึงก็ก่อนสงกรานต์ เดี๋ยวเข้ามาอัปเดตให้พี่น้องเบิ่ง หรืออาจสิเป็นช่วงสงกรานต์ที่เข้ามา ก็คิดว่าสิอันนี้ดอก เพราะว่าต่อไปอากาศก็สิมีฝนมีหยังแหน่ ครับ จักหน่อย ก็คือสิค่อยงามขึ้นอยู่ดอก ครับผม เดี๋ยวจั่งใดเฮาจั่งมาเบิ่งกันอีกเทื่อนึงเนาะครับอ้ายเนาะ ครับ อ่ะ โอเค สำหรับมื้อนี้ก็คือสิสมมาพาควร เดี๋ยวเบอร์ติดต่อบ่าวศักดิ์ศรีลงไว้ให้ช่องอธิบายคลิปเด้อครับ สามารถโทรเข้ามาได้ตลอดเวลา จับจองเพิ่น ปรึกษาเพิ่นก็ได้ สำหรับมื้อนี้สมมาพาควรแก่เวลา ขอบพระคุณพี่บุญเชิดที่ให้ความรู้ มื้อหน้าพ้อกันใหม่ครับ ครับ สวัสดีครับ